เอาลงครกลงถาดครับพี่น้อง บาดนี้ ลงครกลงถาด โอ้ ครกสิลงจากถาดแล้ว มีตำตีนไก่ครับพี่น้องมื้อนี้ ตำน้ำมะกอก ประกอบกันซุแนว สวัสดีครับ สวัสดีตอนเช้าเด้อพี่น้องเอ้ย บัดนี้พาพี่พาน้องครับ เปลี่ยนบรรยากาศครับพี่น้อง มื้อนี้มาชมหนอง มาชมบรรยากาศครับพี่น้อง มื้อนี้ตอนเช้าครับ โอ้ย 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 มันสิตกเด้อลูกเอ้ย ลงมา ลงมา ท่านนี่อย่าไปเฮ็ดจังซั่น ลูกก็จะแม่นบอกง่ายบอกนั่นคัก มาเด้อครับแฟนคลับสู่หม่องสู่บ่อนครับ มื้อนี้ครับ พาพี่พาน้องครับ เปลี่ยนบรรยากาศเด้อ จัดหนักจัดเต็มครับพี่น้อง มื้อนี้พาพี่ บอกคำเดียวเท่านั้นลูก นอกนั้นลูกหมดเอ้ย เสีย แม่น นอกนั้นลูกเว้า ดีจ้า แล้วปุ๋ยจูผักจ้ะ เวลามาสวัสดีครับแม่ลูก สวัสดีครับ ผมน้องอันกบหัวแล้วก็ โอ้ เอาละ ถึงว่าซัก สวัสดีอีกรอบหนึ่งครับพี่น้อง มื้อนี้ครับ สิพาพี่พาน้องครับ ยังเอ่ยยังอ้าย สู่คู่สู่คนครับ มื้อนี้มาเปลี่ยนบรรยากาศครับ กลาง บ่กลาง บ่กลางสิ ย่านหนองมันบ่ ริมสระครับ หรือว่าริมหนองครับพี่น้อง มื้อนี้พาพี่พาน้องครับ มื้อนี้พาพี่พาน้องครับ ยังเอ่ยยังอ้าย สู่คู่สู่คนครับ พาพี่พาน้องมาตำตีนไก่เด้อพี่น้อง พร้อมปลาแดกปลาร้าของอาจารย์ดาบรอนครับ คู่ครัวคู่คุณครับพี่น้อง มื้อนี้จัดหนักจัดเต็มครับ ขอขอบคุณขอบคุณอีกรอบหนึ่งครับ ผู้สนับสนุนเราอย่างเป็นทางการครับ อันนี้ตีนไก่ครับ ตีนไก่ใหญ่ๆ เด้อ ตีนไก่หรือว่าบาท่าพะนาน้องมันสินว่า อันนี้ครับ บักฮุ่ง นี่บักฮุ่งพร้อม แล้วก็พริก พริกผง เดี๋ยวพ่อ มีหยังลูก บักฮุ่งบ่ถือ บักหยัง มะละกอ ดิบกินเอง ของมะละกอผ่าปะพะยะ มือ ขั้นแรกพี่น้อง บักพริกเด้อครับ บักพริกลงไปแล้วครับ เรียบร้อยแล้ว บักพริกครับพี่น้อง มื้อนี้ตามเลยมะนาวครับพี่น้อง มะนาวลงไป มะนาว อุ๊ย โอ้ย บ่เป็นหยัง เฮ้ย มาปิกนิก มาปิกนิกเหรอลูก เฮ้ย มาบอกคือน่ารักกันเนาะ มาปิกนิกมานะ เอาแต่มาหาตำตีนไก่อยู่พี่น้องเอ้ย กับปิกนิกนั่นหลายปุ้ย บ่ แม่น เอา วันมาปลุกลุก เอาลงไปครับพี่น้อง ปิกนิกค่ะ ตำลงไปบาดนี้ นี่แหละครับ ตีนไก่เด้อพี่น้อง มาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ มาตำตีนไก่นำกัน ยังใส่ก้อนก็ได้เด้อพี่น้อง เอาแต่นิ้ว ห่วย เอาเด้อนี่ ลงไปครับ บักพริกเฮาตำแล้วเด้อจ้ะ เฮาปั่นมา อย่างดี ตามด้วยบักกอกครับพี่น้อง บักกอก บักกอกครับ บักกอกสุกเด้อนี่พี่น้องเอ้ย หอมห่วยๆ จัดไป ส้มๆ จักหน่อย เอ้ย หอม คือสิแซ่บ นี่ทำไมไอ้ที่กินบักกอกครับพี่น้อง บักพริกป่นกันพี่น้อง ป่นมาใส่เงี้ยเด้อพี่น้อง แดง ๆ โอ้ย ลงเลย ลงเลย พี่น้องครับ มาเปลี่ยนบรรยากาศเด้อพี่น้องเอ้ย ญี่ปุ่น ลง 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 ลงไป คือแม่บอก เอามือบอกมาแล้วเอาไปลง เออ เอาไปใส่ ไป น้ำกระเทียมดอง เออ คือบอกน้อง อันนี้มันคือบอกว่า เอาน้ำปลา ขาดบ่ได้น้ำปลา จักหน่อยครับ ลงไป นะ ขาดบ่ได้อีหลี ตัวสำคัญเลยพี่น้องเลย จุดเด่นของเฮาครับ อ่ะ ปลาแดกปลาร้าครับ ของอาจารย์ดำดวน คู่ครัวคู่คุณเด้อ แซ่บนัวคู่ครัวคู่คุณครับ ย้ำอีกรอบหนึ่งครับพี่น้อง ถึงพ่อค้าแม่ขายสนจิตสนใจก็สั่งได้ที่ลาซาด้ากับช้อปปี้ครับ ผู้ใดสั่งไปก็ขอขอบคุณขอบคุณอีกรอบหนึ่งเด้อพี่น้อง เมื่อแล้วก็สั่งอีกครับพี่น้อง ถือว่าปลาแดกอีสานบ้านเฮานี่ขาดบ่ได้ ขาดบ่ได้ครับพี่น้องเอ้ย อ่ะ ใส่ลงไป มันจะลงหนองนะลูกเอ้ย บ่ได้กินตับกินไก่เด้อ ว้าย มันจะไก่ลูก อ่ะ ใส่ลงไปสีทับที่สีตรงๆ ครับพี่น้อง ลงไป อ่ะ ตั้งแถวหน่อย นั่นนะ เอา มา แถมก่อน อันนี้ก็คือรสคือกันแล้วพี่น้อง เออ หัวลูกหัวหล่นมาด้วยนะ อีก อีก เอาละ เอาละ อ่ะ สีนัว สองสีปรุง สองสีบ่ปรุงพี่น้อง ใส่กันบาดทั่ว ให้มันหอม สิบ่เลียนคักปานใดพี่น้องเอ้ย จัด พี่น้อง ขาดบ่ได้ครับ วัตถุดิบของเฮา ตีนไก่ครับ หรือว่าบาทา ลงไป โอ้ย มันตีนนี่ครับ คุณ แม่ พี่น้อง ใส่ดินอิดแอนของเขาบอกเขาบอกว่าไม่อยากให้ โอ้ย เนี่ยนะ สัพพยาแม่แล้ว สัพพยา ตามด้วยข้าวปุ้นครับพี่น้อง โอ้ บรรยากาศดีครับพี่น้องเอ้ย ร่มบ่อยๆ ครับ ภาพพี่น้องชมบรรยากาศเป็นจังหวะนี้ ใส่อีกบ่ หอมเปรย์ครับ หรือว่าขี้ใบเตยเด้อพี่น้องเด้อ ลงไปบัดนี้ โอ้ย พี่น้องเอ้ย ไก่เด้อครับ ทอดปลาแดกปลาร้าของอาจารย์ดาบอุดรครับ คู่ครัวคู่คุณครับพี่น้อง สั่งจองกันเข้าไปเด้อพี่น้อง ที่ลาซาด้ากับช้อปปี้ครับ ปลาแดกเพิ่นสิเครื่องตำแล้ว เอาหมดยกแล้วบ่ มา มา พี่น้อง มา กินครับ แซ่บกันปะ อ่ะ แซ่บก็จัดไปครับพี่น้อง มื้อนี้มาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ บัดนี้ มากินตำตีนไก่นำกันเด้อครับ บัดนี้พร้อมปลาแดกของอาจารย์ดาบอุดร คู่ครัวคู่คุณครับพี่น้อง แซ่บอีหลี แซ่บแท้ๆ ครับ มื้อนี้มากินอยู่ข้างหนองเด้อพี่น้อง หนองใหญ่ หนองใหญ่ หนอง บรรยากาศครับพี่น้องมื้อนี้ มาแซ่บๆ กันครับ กันเด้อพี่น้อง เอาลงครกลงถาดครับพี่น้องบาดนี้ ลงครกลงถาด โอ้ ครกสิลงจากถาดแล้ว มีตำตีนไก่ครับพี่น้องมื้อนี้ ได้แก่ครับพี่น้อง ครกกระจุไม่ครับพี่น้อง ลองครกรส ถ้าพี่น้องเบิ่งไก่กับตีนไก่ ใหญ่ๆ งามๆ ขาวๆ อวบๆ พร้อมเส้นข้าวปุ้นครับพี่น้องบาดนี้ เฮ็ดเองเนี่ยพี่น้อง มัน เอากระดูกเอง มาเด้อครับพี่น้องบาดนี้ครับ เรียบร้อยครับพี่น้อง บาดนี้ตำตีนไก่หรือว่าบาทาไก่ครับพี่น้อง พร้อมเส้นข้าวปุ้นเด้อพี่น้อง หอมๆ แซ่บๆ ครับ มันหยังคือ จำไป แซ่บได้ย้อนอิหยัง ที่ย้อนปลาแดก อาจารย์ดาบอุดรครับ คู่ครัวคู่คุณครับพี่น้อง จำจักเล็กจักน้อยครับพี่น้อง ป๊าด ตีนไก่ มากินอยู่หนองพี่น้อง โอ้ยพี่น้องเอ้ย ตีนไก่แท้ๆ เด้อพี่น้องเนี่ย เข้าปากลมมาเนาะพี่น้องเอ้ย เอามือแหม โอ้ บรรยากาศครับพี่น้อง มันสิแซ่บ แดดสีแซมๆ ครับ แดดเนาะ หอมครับ เอามือ หอม ยังไม่ บ่ตกดอก แข็งไม่ได้ เปื่อยดีครับ หอมหอมปลาแดกห่วยๆ คือกับบักน้ำเข้าไปซีมสม เปรี้ยวหวานนะพี่น้อง ทำน้ำหมกกรอบ ประกอบกันทุกแนว โอ้ ลมไวๆ ครับพี่น้องมันเนี่ย มุมกลับแล้วป่ะ ขนาดลมไวๆ ยังมาอยู่พี่น้องเลย มันเนี่ย ตีนไก่ แซ่บเนาะ กินแน่ครับ เอาปากหลุมมันนะ ขยายเอา สมูเหลี่ยมอะ ข้างหลังสิเป็นน้ำเด้อพี่น้อง มันจะออกเป็นสีขาวๆ นิดนึงครับ หนองใหญ่ นัวครับ ใส่ต้มใส่แกง เฮ็ดขะแนงอย่างต่างๆ นี่หมดเด้อพี่น้อง ปลาแดก เนาะ นั่นจริงจะเป็นเหลี่ยมม่องๆ นั่นล่ะ ของแท้ บ่ได้ปรุง บ่ได้แต่งพี่น้องเอ้ย โอ้ย ลมคัก ลมไวๆ ครับ ลมพัดน้ำขึ้นมาใส่เย็นซวยๆ ครับ บรรยากาศข้างหนอง เรียกว่าสีว่าสั่นนะพี่น้อง ใส่มือแล้วก็ เอา หยุมใส่ซ้อนนะพี่น้องเอ้ย คือบ่หยุมเข้าปากเลย ลมแฮง มันจะเป็นหยุมใส่ซ้อน นี่เพิ่นได้คลุกใส่กันนะพี่น้อง ลองมากันนะ ถ้าใส่น้ำปลาแดกนี่ก็แซ่บเลยครับพุ่นน่ะ นี่ ใส่เข้าไปเลย มาเด้อครับพี่หญิง แซ่บๆ กันครับ คือลาวก็โทรมาเล่นนำครับ เสียงรถเขาเจ้ามาซิดเบ็ดครับ โอ้ เผ็ดได้ใจคัก มันอยากกินเผ็ดๆ เนาะ ยัดไปจ้ะ ซื่นหม่องกล้องพี่น้อง ตามุ่นมันกิ่ง ตัว เนื้อขึ้นเนื้อบดพี่น้องเอ้ย เดี๋ยวขึ้นเดี๋ยวบด บ้านเดียวกันบ่ บ่ ขึ้นกับสีโอลัว บดกับมือตึบ เที่ยวบดเที่ยวแดดกันวะเนี่ย นั่นละ บรรยากาศครับพี่น้อง จั่งว่ากับว่าเกี่ยวข้าวดอ โอ้ โอ้ย สะออนขาไก่ครับ บักใหญ่เลยเปนเลย นุ่มดี เอามาแกะเองพี่น้อง แกะสิแล้ว แค่กระดูกออก แกะแต่เดี๋ยวนี้ เบิ่งเนี่ยพี่น้องเอ้ย แต่ละขา เย็น แต่ละตอน หาจะว่า 7 โมง เช้า 9 นาฬิกาพร้อม มันจะดีไปตาหน้าพี่น้อง ลมๆ ลมๆ เป็นสิปลาลง ปล่อยปลา เอาต้มพี่น้อง ก็กินยามบางทีน้ำมันสิข้นแม่กล้วย ข้นน้ำแก่ ไปลงเอาต้ม มุดเอาต้ม ปลามันก็สิคิดว่าเป็นหนองเป็นหยังตัวทางข้าง ถือกินต้มเน่าครับพี่น้อง มันก็เบิ่นกันไปตกหลุม ตัวปลากินปลาฉลาด ฉลาดเป็นบางอย่าง เด้ ปลาก้อนใหญ่ กินไป โอ้ แต่ละขาพี่น้องเลย บ่ต้องห่วง โอ้ย บางเส้นข้าวปุ้นเหนียวๆ อิ่มเด้ อิ่มกว่า ใกล้ถนนพี่น้อง ไกลๆ ก็เหลียวเบิ่ง นี่สิว่ามาปิกนิกคืออีน้อยๆ ว่า เอ้ย เพิ่นมาปิกนิกเพิ่น เจียวหลังน้ำพี่น้อง สั้น น้ำเจาะ โอ้ ผักขนาดพี่น้อง ลืมกินบักถั่ว แต่ตอนนึง คืมแล้วนี่เนี่ย ยังไงก็ขอขอบบุญขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามติดชมครับ บ่าวปุ๋ยจูผักครับพี่น้อง ขาดบ่ได้ ขาดบ่ได้พี่น้อง นี่ ปลาแดกอาจารย์ดาวบดอนครับ คู่ครัวคู่คุณเด้อพี่น้องเด้อ ฝากไปถึงพ่อค้าแม่ขายสู่คู่สู่คนครับพี่น้อง เอามาให้จัก สั่งจองกันเข้าไปครับพี่น้อง สั่งจองเข้าไปเด้อครับ ที่ลาซาด้าครับ ช้อปปี้ครับพี่น้อง สำหรับคลิปนี้ครับ โชคดีมีความสุข อย่าเจ็บอย่าไข้อย่าจนพี่น้อง ร่ำรวยสู่คู่สู่คนครับ มีเงินมีคำ ซื้อปลาแดกอาจารย์ดาวบดอน คู่ครัวคู่คุณไปเฮ็ดกินเด้อพี่น้องเด้อ สำหรับคลิปนี้ครับ โชคดีมีความสุข สวัสดีครับ สวัสดีจ้า ขอบคุณพี่น้องเด้อ ฝากกดไลค์กดแชร์นี่เด้อครับ สั่งได้ที่ลาซาด้ากับช้อปปี้ครับ ปลาแดกคู่ครัวคู่คุณครับ จัดไป ตึง